കൊണ്ട് വരുന്നു തീരാട്ടിൽ തിരി പോകുന്ന പെന്ത കൊടുക്കു കൂട് മീരുന്ന നന്ദക പോലെ പീട്ടേസ്കൊലി നിക്കു പിളകാട് ചേത്ത് വെട്ടിണ്ടാട്ടാ കൊടുക്കൂ അത് പില്ലു കാത് മണ്ണ് കാത് നാഗണ്ണ കുത്ത കലമാട്ടാട്ട പിളകാട് ചേത്ത് വെട്ടങ്ങനെ പാവുട മന്ദമാണ് പിളകണ്ടി കാട്ടേച്ചിന് പാവ കാട്ടേച്ചിന് നമ്മുടെ നാക്കെ കുസ്കരേന്ദ്രാദുട്ടനാ തമ്മുടെ രക്തം കറുത്തു ഒരു കച്ച് മച്ചവളെ കൂക്കുന്നുണ്ട് ആ കുട്ടികളൊക്കെ മച്ചുകൊണ്ടിരിക്കണേ നീളു രക്തം കമ്പഴത്തതാ നീ നീളു നീളു താമസം വളർത്തേട്ടാ ആ വിധതോട് വിരി പച്ചത്തോട് കത്താ കുട്ടയെ കുസ്കരേന്ദ്രി നമ്മക്ക് ആ നടിപ്പോട് വൈദ്യന്റെ ചില കാലം വയസ്സ് ചെയ്ത് വെട്ടിണ്ടാട്ടാ കൊടുക്കൂ പെത്തോണ്ടി കുട്ടിയെ പാവനാടി പറഞ്ഞ കുട്ടിയാനാ ദൈവമാപ്പുടി പിളകാട് കത്തമൈന്ദി വാർന്ന ഇല്ലേവ ഉന്നത് അന്ന നിന്ന് കരച്ചിന്തി കഥയേറെ വന്ന നിന്ന് കരച്ചിന്തി കഥയേറാൻ അന്നകാരി വേണ്ടി കച്ചിലല്ല കണ്ണകാട് കൊട്ടുകൊണ്ടു ഉറുസിന് കച്ചനെ കപ്പുന്നു ഇന്റി മുങ്ങട മുസല മുന്തളി എന്തോ പിളകളി തലമുല്ലീശിന്തി എങ്ങനെ ഇദ്ദേഹം പട്ടുകുണ്ടു പുക്കളക്കുസല പ്രയോ കൊടുക്ക നീക്കേ മിന്നണി ആ കരിക്കട സുത്തി അവർ കരമണ തലയറും నా కొడుకులకు ఏమైందవ్వా నా కొడుకులకు ఏమైందని కొనుక్కుంటా మొత్తుకుంటా మళ్ళా ఊరి కంచెలు ఇద్దరు వరుదల నోరి మాడవంతైంది కొడుకులని కన్న తల్లి ఉరి కచ్చి కొడుకుల మీద వాడి నా కొడుకులార మీకేమైందా కొడక నేను పంచుకునే పడికి తోల్చి కదరా కొడక మీకేమనైతే నేను బతకరా కొడక నిండున చెరువును గండి పెట్టి పోకూడని మొత్తుకుంటున్నాను వైద్యులు అక్కడ తీసుకొచ్చి పిల్లగా ఏరేస్తున్నారు ఆ రెప్పి డాక్టర్ వచ్చి ఆరు చూస్తారు అని పిల్లగండ చేతులు ఎప్పుడో ఎక్కడి కొంట ఓతురు ఏదో ఈ సమ్మురు కుట్టేస్తుంది వీళ్ళు పిల్లగాళ్ళు చచ్చిపోయారు ఇంకప్పుడు ఆడికి వచ్చింది అయ్యే తన గుట్ట కోడు కుట్టి పెడుతుంది తీరా పెళ్లి తిని పోతుంది చెప్పిన మొగొండు చూసిన చూడని చూస్తున్నారు వాళ్ళనే ఉండదు ఆ పాలు అప్పటికప్పుడు కొట్టి తప్పిండు తోలకరాలు బిడ్డ మల్లవని చిన్న కొడుకు ఏడే అన్నది తల్లి అప్పుడు ఆడికి వచ్చింది అయ్యో నేను చేయడం పైగడ్డ మీద నా కొడుకు అండ పెట్టా తోలకరా మొగోళ్ళు అనే ఓడు అప్పుడే వాళ్ళ స్టార్ట్ అయి పిల్లగాడికి తెలివై బొర్రుకుంట బొర్రుకుంట పోయి ఇలువై బాయిల చూసిన మంచుకుంటూ చీర తెంకులాడుకుంటారు బాయి గడ్డ తెంకులాడుతున్నారు పిల్లగాడు తరుకుతలేరు అన్న ఒకడు వైల ఆస్తుక బాయిల తొంగి చూడగానే పూటువాడు కాడవైలకు వంగినట్టుకోని చెప్పిన నిల్లాడి అప్పుడు తాళ్ళు తీసుకొచ్చి ఒకడు బాయిల దిగి ఆ పిల్లగాడి తీసుకుని వచ్చినకి ఎప్పుడో చచ్చిపోయి పిల్లగాడిని తీసుకొచ్చి చక్కిన కొడుకుల పక్క పొట్ట వండబెట్టి మల్లవని కొడుకు బాయిలవని సచ్చిండ నా కొడుకురారా మంది కనక గొర్రెలైతే కొడుక నన్ను కనికొడుదాలు ఏడ్చిరారా ఏ దేవుడి గుళ్ళె వాళ్ళు వాచిన కొడక ఒక్కనాడు నీకెట్లా సావచ్చే కొడక ఆ సాగు నాకెందుకు రాకపాయే కొడక అని మొత్తుకుంటున్నది భర్త కూడా ఉట్టుల ఇరుగురన్న నమ్ములాట నలుగురు ఇక్కడనే ఉన్నారు ఒక్కడే అక్కడ ఉన్నాడు అన్నగారికి ఫోన్ వేసి అన్నని ముగ్గురు కొడుకులు తెచ్చిరనంటే నాన్నగారు గుండెడతాడు అన్నని కొడుకులు పూర్తిగా మంచుకలేరు అన్నను వచ్చేదాకా ఎట్లుంటారు అని పలుకుతుంటే నా ఇల్లు అని నా పువ్వు అని మీ కాళ్ళు మొత్త తమ్ములాల నా కొడుకులు కాపాడు అత్తున్నాను అన్నగారు బయలుదేరిండు బలుపు గడ్డల పిల్లగడ్డ వెట్టుంచుతే కన్న తల్లి ప్రేమ చూడు
కొడుకుల శవాలు చూసుకుంటే ఏ తల్లికైనా నిలవు చేస్తుంది. కన్న కొడుకుల శవాలు చూసుకుంటే అన్నం తినక నీళ్ళు లాగక కొట్టుకొని కొట్టుకొని భూములా చనిపోయిందా తల్లి. భర్త వచ్చింది నిలవది, కొడుకుల మీద వాడి ఏడ్చింది నిలవది, కొడుకుల బొంత పెట్టింది నిలవద. మనం చచ్చిపోతున్నావు నాదా, మన కొడుకు అక్కడ నాదా, నా కొడుకు క్షేమంగా నువ్వు ఎంత బతుకుతావు రా కొడుక, గిప్పుడు వచ్చిన మా మాటలున్న మాట చెప్పుకుంటు ఒక్కడి కొడుకు అని కొడుకనికి పొంట కోర గంగని వేసి పెట్టుకున్నావా, నువ్వు వర ముఖం చూస్తావు రా కొడుక క్షేమంగా. తల్లిదండ్రులు ఉన్న పిల్లలు అలాగనే ఉంటారు, అవయ్య లేని పిల్లలు అలాగనే ఉంటారు. ఆనాడికి 12 పండగలు, ఎంత గరీబ్ ఉండగా పండగ నాడు నా పిల్లలు మట్టి ముఖం చూడతారు, అప్పు సప్పు తీసుకొచ్చి పిల్లగా పరాణాలు చెప్పి పెట్టుకుంటారు. అల్లు దీనంగా తల్లిదండ్రి లేని పిల్లలు పులుపు పులుపు ముఖాలు ఉంటారు. ఏదన్న పండగ అయినాడు కన్న తండ్రి కొత్త బట్టలు తీసుకొచ్చి పిల్లగన్న కెయ్యంగా తల్లి లేని పిల్లలు సింపుల బట్టలు వేసుకొని వాళ్ళ మొక్క చూసి బాధపడతారు. పండగ నాడు మంచి దినంగా వాళ్ళ మొక్కలు ఉత్తరు తిరిగిన వాళ్ళు ఇంటి ముంగడికి వెళ్ళి 2-3 సార్లు తిరుగుతారు. ఎవరన్నా వీళ్ళు చేయమన్నా చేతులవేత్తలు కావస్తని తిరుగుతారు. కదా అందరి మంచి వాళ్ళు ఉండరు, ఒక్కొక్క తల్లి ఉంటది దౌడాడి అంగన వత్తు రవ్వయ్యను ఓడగొట్టుకున్న పూరగల్లని అల్లు తన పూర పెట్టుకుంటే నా కొడుక, అల్లు తన గురు పెట్టుకుంటే నా కొడుక, ఉన్న పిల్లగాళ్ళు రాజా శివంక మారాలు పలక పలకం పట్టుకున్నాడు. నా తల్లి నిమ్మ దగ్గర పోయి నేను పోకపోతే నా తల్లి నాతో వదుతుందని పలక పలకం పట్టుకోడి పిల్లగాడు రాజా శివంక మారాలు.
పిల్లగాడు తల్లి దగ్గర కట్టింది ఏమని పిల్లగాడు అమ్మా నా కాకలైతుంది రేవే అమ్మా నిన్న వల్ల నా కన్న పెట్టదాను.